పవన్ ఫ్యాన్స్ తీరే వేరు. 12 ఏళ్లుగా హిట్ లేకపోయినా తమ అభిమాన హీరోను నెత్తి మీద పెట్టుకుని మరీ చూసుకున్నారు. మొత్తానికి గబ్బర్ సింగ్ రూపంలో వాళ్ళ దాహం తీరింది. అందుకే పవర్ స్టార్ తన ఫ్యాన్స్ కి ఒక అపురూపమైన గిఫ్ట్ ఇవ్వబోతున్నారు. అదేంటో మీరే చూడండి. Gentlemen, boys and girls and all the fans, here comes the Power King, and we call him Gabbar Singh. देखो गब्बर सिंह, ऑल इंडिया की हब्बर सिंह, వీడి పేరు వింటే గుండాల గుండెలో నా గుళ్ళ సౌండింగ్. ఫ్యాన్స్ నందు పవర్ స్టార్ ఫ్యాన్స్ వేరయ్యా అన్నట్టుగా పుష్కర కాలంతో పాటు ఒక్క హిట్ లేకపోయినా తమ అభిమాన హీరోపై గుండెల నిండా ప్రేమాభిమానాల్ని నింపుకున్నారు. అంతేకాదు సినిమాపై అతనిపై నమ్మకాన్ని కూడా పెంచుకున్నారు. మొత్తం మీద గబ్బర్ సింగ్ రూపంలో పవర్ స్టార్ ఫ్యాన్స్ కు 5 స్టార్ ఫీస్ట్ దొరికింది. ఇండస్ట్రీ రికార్డులు బద్దలు కొట్టే సత్తా కలిగిన సినిమాగా తెలుగునాట గబ్బర్ జెండా రెపరెపలాడుతోంది. అతని ఫ్యాన్స్ ఉన్నది తెర బయటేనా, తెర వెనుక కూడా ఉన్నారు. హరీష్ శంకర్, గణేష్ బాబు పవర్ స్టార్ పై ఏ విధంగా తమ అభిమానాన్ని చాటుకున్నారో అందరికీ తెలిసిందే. దాన్ని బేస్ చేసుకునే ఇప్పుడు పూరి జగన్నాథ్ ఓ వినూత్న ప్రయోగానికి శ్రీకారం చుట్టాడు. అదేంటంటే పవర్ స్టార్ తో పూరి లేటెస్ట్ మూవీ కెమెరామ్యాన్ గంగతో రాంబాబు సినిమాలో ఓ పాట కోసం పవర్ స్టార్ ఫ్యాన్స్ ను అందులో నటింపజేయాలని ప్లాన్ చేస్తున్నాడు. దీనికి పవర్ స్టార్ కూడా గ్రీన్ సిగ్నల్ ఇచ్చేశాడు. ఈ సినిమాలో అతని ఫాలోవర్స్ గా రియల్ ఫ్యాన్స్ నటిస్తుండడం ఓ విధంగా పవర్ ఫ్యాన్స్ కి అరుదైన గౌరవం లాంటిదే మరి. అంతేకాదు టాలెంటెడ్ పవన్ ఫ్యాన్స్ కి ఇది సువర్ణ అవకాశం లాంటిది కూడా. గతంలో ఠాగూర్ సినిమా కోసం రియల్ ఫ్యాన్స్ పార్టిసిపేట్ చేసినా ఇప్పుడు పూరి పవన్ కాంబినేషన్ కాబట్టి ఇది పవన్ అభిమానులకు మరింత సంతోషాన్ని ఇచ్చే అంశం. अरे देखो ना क्या हाल हुआ है सपनों का, अरे सोचो ना हर माँ की छाती से सक रही है, अरे देखो ना. ఇంతవరకు ఫంక్షన్స్ వరకే పరిమితమైన ఫ్యాన్స్ ఇప్పుడు పవన్ పుణ్యమా అని వెండి తెరపై తలుక్కు మనబోతుండటం ఎంతైనా పవన్ ఫ్యాన్స్ కి సంబరమే. దీనివల్ల పవర్ స్టార్ పై ఫ్యాన్స్ లో ఇంకా గౌరవం పెరుగుతుందనటంలో సందేహం లేదు. సో ఆల్ పవర్ ఫ్యాన్స్ పండగ చేసుకోండి. Here comes the Power King, and we call him Gabbar Singh. देखो गब्बर सिंह, ऑल इंडिया की हब्बर सिंह, వీడి పేరు వింటే గుండాల